係講古話仔講咪嗬，我邀來佢大家朋友就去見面啦嗬，因為講跳鼓嗬，揾大家聽嗬，我都講跳半隻牙鼓啊嗬，半隻牙鼓是嗬，都結婚鋪啊嗬，都上輩交朋友啦嗬，咁人家都含記啦講，天家小菜福煎啊嗬。我就家家小菜就聽行人去，行去咯，就看到熱圈節小水機都沒了。小菜甲馬介講，甲小菜講叫節小水貪新鮮講，佢都飲定去飲，看到甲水大家鋪熟嗬，甲都愛岩篤篤樣角角樣吼。佢要問甲小菜甲馬介叫水大鋪上岩篤篤，佢講歡迎天窗，佢講就行，看到甲牛市無人欠牛市，人家個個咪問要去嗬，要問小菜係馬介佢講，無人欠牛市樣。看到我來問去，我都飲入去，又行，到看到人家徛無正，佢又問小菜甲馬介佢講甲無正人徛無正吼，強身做無正拍善良，健康健進健無人。300克多膽醬，浪費野心慘了慘。都係安尼講，跳就行人每曉就轉咯，轉嚟都好結婚鋪到撇啥了講，都做下嘛7點半都好去轉，人家7點半，人家講半隻牙鼓轉了，半隻牙鼓講看到佢轉講。下嘛7分就放起來，用迄那起來吼，就講半隻牙鼓轉啦，記得甲半隻牙鼓講，用無人欠牛時，用看到我來問去，用嗰啲7分就本佢講到了吼，佢講潮水參新鮮，你講，喺度講聽伊講。佢講水把鋪上岩篤，歡迎天窗。先做無正拍善良咯，健康健進健無人。300克多膽醬，浪費野心慘了慘。講笑嚇，伊都講，聽我咁講嗬。半隻牙鼓安靜咯，佢講福建咯，真就安靜咯，佢講無人欠牛市，看佢有7分人講，就不佢上多講無人欠牛市，結婚鋪嘅教伊來講，貪潮水貪新鮮又少佢講，講佢好安靜咯，安樣講嗬，水大鋪上岩篤，歡迎天窗。講蛤蟆講到按咗按對按咗係通落按尖咯講到少結婚鋪安樣，每曉結婚鋪就講佢通講佢好按尖啊講，又每交嘅朋友啦講，又聽着一半隻牙鼓，又交着一半隻牙鼓，就講安樣就拜講笑啊，拜拜，朋友啦講。拜拜，再見。